ఫ్యూ డేస్ బ్యాక్ హార్ట్ఫర్డ్ కి ఒక ట్రిప్ వెళ్ళా అనమాట. అక్కడ లోకల్ గా ఉండే మన ఫాలోవర్స్ ని కలిసాను. మంచిగా ఇడ్లీలు దోశలు తింటూ కాసేపు కబుర్లు చెప్పుకున్నాం. ఈ ఏరియాలో ఈ రెస్టారెంట్ ఫేమస్ అంట. మీరు ఎప్పుడైనా వెళ్ళారా? ఏదైనా కొత్త సిటీకి వెళ్తే అక్కడ ఉండే ప్లేసెస్ అన్ని చూసేస్తాం కదా. సిటీ చిన్నదైనా ఆ డౌన్ టౌన్ లో ఉండే బిల్డింగ్స్ అన్ని అమేజింగ్ ఉన్నాయన్నమాట. అలా 4-5 ఫోటోలు దిగి ఇలా చిన్న వీడియో షూట్ కూడా ఇచ్చా అనమాట. హార్ట్ఫోర్డ్ నుంచి 1.5 hour డ్రైవ్ లోన మిస్టిక్ అనే ప్లేస్ ఉంటది, బాగుంటది అని మా ఫ్రెండ్ చెప్పాడు. మిస్టిక్ వెళ్లే దారిలో ఇంకేదైనా హిడెన్ జెమ్ దొరుకుద్దా అని చూస్తే యాంటిక్ వాటర్ ఫాల్స్ అని ఈ ప్లేస్ దొరికింది. యూ బిలీవ్ మీ ఆర్ నాట్, చాలా చిన్న ప్లేస్ అయినా సరే అమేజింగ్ ఉంది. ఒక రస్టిక్ యాక్సెసిబుల్ రైల్వే బ్రిడ్జ్, ఒక చిన్న ట్రైల్, ఆ పక్కనే ఈ బ్యూటిఫుల్ వాటర్ ఫాల్స్. డోంట్ మిస్ దిస్ ప్లేస్ వెన్ యూ విజిట్ కనెక్టికట్ నెక్స్ట్ టైం.